오래 기다려 한번 해보도록 하겠습니다. 오늘은 이거 한번 진행해 볼 건데 코인이 많이 줄어들었죠. 왜냐하면 코인이 좀 있어서 잠시만 줄어들었네. 아이고. 이거를 제 목표는 700인데 이거 700 과연 갈 수 있을지. 아니 700은 아니고 한 400 목표고요. 400 목표인데 400은 제가 이쪽 엘베이터는 써서 안 하고 그냥 가서 400 목표 한번 해보고 건데요. 지금 TV 켜놔서 진짜 다시 포기란 없다. 그리고 오늘도 여러분과 배틀 할 건데요. 힘들어. 빠르죠? 방금 전에 배틀 이렇게 정말 양해 부탁드립니다. 거의 400까지 가요. 거의 300 넘었고요. 400을 갈 수 있을까요? 근데 400 목표를 넘었고요. 500도 갈 수 있을까요? 감탄한 500 가는 거 아니야? $500도 넘었어. 와. 586점 이어서 부활하겠습니다. 586이네요. 약 같은 3,000원 있었습니다. 잘못하다가 떨린다. 700 목표밖에 없네. 700 목표. 네, 724. 네, 이건 안 하도록 하겠습니다. 어쨌든 724 목표는 했네요. 이거 PVP를 할 건데 과연 누가 나올지. 내가 그냥 240점 했거든요. 이분이랑 안 넣도록 하겠습니다. 저 아니면 들어오면 왔거든요. 제가 안 들어오는 좀 좋아해서. 아무튼 이건 35승 하신 분이에요. 이제 아까 계시네. 응?
대대결은 하지 않도록 하겠습니다. 보세요. 공주? 이분 왠지 그때 아마도 만 넘으신 것 같아요. 어떤 분은 만 넘으셨거든요. 근데 많이 못 먹어서. 그런데 아우 헷갈려. 게임은 이거 나가버렸네. 제가 그럼 진 거예요. 이 광고 봐요. 그리고 또 보여드릴 게 이 모드 중에 파도 모드가 있어요. 이 파도 모드는 이 파도가 시간차인데 파도가 계속 올라오고 그러면 파도를 피해야 되는 거예요. 57을 넘어야 돼요. 헷갈리는 부분이 너무 많네. 헷갈리는 부분이 너무 많네요. 오, 100 넘었어요. 아직 안전하고. 215점. 뭐야. 이게 아마도 실수했습니다. 나 우주까지 가는 거 아니야? 341. 이게 원래 300 가는 게 그렇게 쉽잖아요, 이게. 근데 제가 300을 해냈네요. 그리고 제가 또 어떤 배경을 하나 구매했어요. 뭐하지, 나무는? 이게 이렇게 재밌는 노래가 나오네요. 근데 뭐야. 왜 이렇게 안 되지? 이게 해보겠습니다. 근데 이게 아마도 조금 어려울 거예요. 원래 여러분들이 많이 하는 게임인데 하시는 분도 많을 거예요. 지금 엎드려서 하는 거거든요. 이게 쉽지 않은 게임이네. 오, 145. 또 받았니?
피카츄 이거 뭐야? 아, 280. 이제 마지막 두 판만 하고 이제 끝내도록 하겠습니다. 아, 이제 마지막 판이네요. 아, 이제 마지막 판 아니고 뭐. 마지막 판이네. 네, 오늘은 이제 끝내도록 하겠습니다. 네, 오늘은 무한리기도 한번 즐겨봤고요. 재밌게 보셨다면 좋아요, 구독하기 버튼 한 번씩만 꾹꾹 눌러주시고요. 다음에도 더 재밌는 게임 찾아서 뵙도록 하겠습니다. 그럼 안녕히 계세요.